পইলো তো জীবনে কেউর লগে প্রেম করছে না। ফার্স্ট আমার লগে পরিচয়, আমার লগে সম্পর্ক। একলা আইতো নায়, একজনরে লগে লইয়া আইবো। তাইলে নিশ্চয় ভালা বইন। আচ্ছা, দেখি, দেখা অওয়ার বাদে বুঝা যাইবো কতটুকু সত্য আর কতটুকু মিথ্যা। সুন্দর তো আছে, ঠিক আছে। এ বুসরা, কইয়ার আমার খুব বেশি ডর লাগের। আইলে তো তুই আমারে লইয়া নাচি নাচি, কিন্তু আমি তো জীবনে ইলা কেউর লগে দেখা সাক্ষাৎ করছি না। কিতা করতাম? আমার সত্যি আত পাও ঠান্ডা অইয়া আইবে বইন। কিতাতে কিতা মাতমু? তোরে যে গাদি ডাকি, এমনে ডাকি। তুই ইনো ডরাইতি কিনা? আর ইনো ডরানি কিতা আছে? আইছি যখন আমরা দেখা সাক্ষাৎ করমু, মাতমু, যদি ভালা লাগে তে ইয়েস, আর যদি ভালা লাগে না তে নো। তুমি তো আর ইখানো দামান দেখাত আইরায় না, ফ্যামিলি থাকি তো তুমারে ইনো বিয়ার লাগি মাত কথা ফাটাইছইন না, যে তুমার ভালা না লাগলেও বিয়া করতে, বুঝলাম তো কিচ্ছু না। না, অবশ্য ঠিক আছে তোর কথা, কিতা করতাম? আগুয়াইতাম নি? না যাইতাম গি, অন থাকি যাইগি। না, লাগতো না। আচ্ছা, ওকে, চল। এ, তুইও দেখা যায় আমার লগে পাগল অই গেছস। আর আমি আছি না লগে, অত ডরাস নি, চল। আচ্ছা, ঠিক আছে। এই দেখো, দুইজন আইছে। আগুস না। অবশ্য। ও ইনো তো মনে হয়। তুই মাতাস না। আমি মাতাইতাম না, তুই মাতা। আমি জীবনে মাতছি না। এক্সকিউজ মি ভাইয়া। জি আপু। হ্যালো। জি। ভালা আছইন নি? জি আছি, আলহামদুলিল্লাহ, ভালা আছি। কইরাম, আপনে কিতা কারো লগে ওয়েট কররা নি? জি, আমি একজনর লাগি অপেক্ষা কররাম। ও, আপনার নাম কিতা? ইমন নি? জি অয়। ও, আপনে ইমন নি? কোনোদিন তো দেখা অইছে না। অখন বুঝতাম কিলা কে সাদিয়া আর কে সাদিয়ার কাজিন। অখন তুই রে আসছ কেনে? মাতরা না তো। একবার খালি মাতাইলাম, আর মাতরা না। তুই একটু মাতাস না কেনে? সবার লাগান দিয়ে গেছিস, একটু স্মার্টলি বউ করা, করাইয়া মাতা। তুই মাতা। না, আসলে আমি একলা তো, আর হঠাৎ করি দেখা অইছে, এর লাগি একটু আনইজি লাগের। আচ্ছা, আপনারার মাঝে কে সাদিয়া? আমি সাদিয়া, আর আমার কাজিন বুশরা। ফাইজলামি করস তার লাগি। না, না, তাই আমার কাজিন। আমি সাদিয়া। আশ্চর্য, আমি সাদিয়া, তাই আমার কাজিন বুশরা। আচ্ছা, বুঝছি, অখন সাদিয়া কে অখন তা কউক্কা। আচ্ছা, ঠিক আছে। তাই সাদিয়া, আমি তাইর cousin plus friend বুশরা। ও আচ্ছা, আচ্ছা। দুইজন ভালা আছো? খুব ভালা আছি। কোনো সমস্যা অইছে না তো রাস্তাত? না, না। না, কোনো সমস্যা কোনো সমস্যা অইছে না। বাড়ির সকল ভালা আছেন? সব ভালা আছে। কিউট আছে। আচ্ছা, তার মানে আমার চয়েস ভালা আছে। এ বুঝছো? হ্যাঁ? কাম মনে হয় বাড়ি গেছে। কি হইছে? আম্মায় মনে হয় কল দিলিছে। তো ফোন ধর। কিলা ধরতাম? আম্মায় বুঝবা না নি? তে একটু হরিয়া গিয়া মাত। না, কোনো সমস্যা না, ওখানে মাতি দাও। না, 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 ফ্যামিলি থেকে ফোন আইছে। ফ্যামিলি থেকে ফোন আইছে, আমি একটু অনো গিয়া মাতি আইরাম। তোমরা দুইজন গল্প করো, হ্যাঁ? ভালা আছইন নি? আপনার নাম কিতা? আমার নাম কইলাম নু বুশরা। ও আচ্ছা, আচ্ছা। কইরাম, আমার friend plus cousin, ছোট থাকি একলগে চিনি, একলগে বড় অইছে, কি school, college, varsity একলগে পড়ছি। আমি তাইরে খুব ভালা করি চিনি। তাই যেখানো প্রেম করাত যায়, আমারে লগে লইয়া যায়। জি? না, মানে যেখানো যায় আর কি, আমারে লগে নিয়া যায়। আমার থাকি তাইরে ভালা আর কে চিনে, আমি তাইরে খুব ভালা করি চিনি। ও, তার মানে আপনি তানোর সবকিছু জানেন? অবভিয়াসলি, তাইর পাও তনে মাথা পর্যন্ত যতটা জিনিস আছে সব আমি জানি। ও আচ্ছা, আচ্ছা। অনেক সময় ধরুক আমার তানরে দরকার প্রয়োজন, তানোর নাম্বার বন্ধ অইলো। Don't worry ভাইয়া, আমি আছি না নি, আমার নাম্বার নেউক্কা, আপনে আমারে ফোন দিবা, কোনো সমস্যা আছে নি। আচ্ছা, আচ্ছা। আপনে ইও করইন ভাইয়া, আমার নাম্বার তুলেন। জি। 017। 017। জি না, জি না, জি না। তোমার জাগা অনো, অনো। ফিউচার দুলাভাই তো, এর লাগি একটু ইন্টারভিউ লওয়াত আছলাম। ভালা, ভালা। কে ফোন দিছলা? জি, আমার আম্মা কল দিছলা। ও, কোনো সমস্যা নি? না, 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 কোনো সমস্যা না। আম্মা মানে টেনশন করে আর কি, সন্ধ্যা হয়ে গেছে এখনো ঘরো। ওই সেই তো ফালা। ভাইয়া, আমি কিন্তু খুব মাইন্ড করছি। ফার্স্ট টাইম আপনার লগে মিট করাত আইলাম, এখনো কিন্তু অফার করলা না যে কিছু খাইতায় নি। সরি, সরি, কিতা খাইবা? খানির লাগি তো আমি আবদার করছি না, তাই আবদার করছে, তাইরে জিকাউক্কা, কিতা খাইবা? কিতা খাইবা আপনে? ভাইয়া, এখানো তো একটা পার্কও বইছে, আপনে রেস্টুরেন্টো লইয়া যাউক্কা, দেন মেনু কার্ড দেখে আমি কইরাম, বাংলা খাইবা না চাইনিজ খাইবা? ও মা, আমরা ইয়ং জেনারেশনর মানুষ, অবভিয়াসলি চাইনিজ খাইমু। আচ্ছা, নো প্রবলেম। আমার মনে হয় রেস্টুরেন্টো গিয়া মেনু দেখিয়া অর্ডার দিলে মনে হয় ভালা অইবো। ওকে, ওকে, নো প্রবলেম। তুমি গাদিয়ে মাত বার করছো নি, তাই খুব গাদি জানো না, খুব সরল সহজ একটা ফুরি। সামনে কইরাম না, মানে সামনে কইলে তো মানুষ আবার প্রশংসায় পঞ্চমুখ হয়ে যায়। এটা ফসাই রে নি তুই, হ্যাঁ? তুই ফসাই রে তোমারে। আচ্ছা ভাইয়া, তো যাই আমরা? আপনে মনে হয় বেশি মাতেন, জানি। একটু বেশি মাতে। তাই কলেজে ওটা ওরে। বিষয়টা বেশি বুঝো না, আমার ফসাই রে যে তুমি। আচ্ছা, সমস্যা নাই। চলউক্কা ভাই, তুই চলউক্কা। ওকে, ওকে, চল। তুই কিতা ইনো খাওয়ার লাগি আইছস? হ্যাঁ, তুই কিতার লাগি আইছস? খাইতাম বুড়িত আইস। তোরে আমি কিতার লাগি আনছিলাম? তোরে কইলাম তাইলে মাতাইতি, তোর লগে রিলেশন আছে নি কিতা আছে বিষয়। রুকো জরা, সবর করো, সব ইন্টারভিউ লইছি। তোমার যদি কিছু জানার হয়, তুমি রাইত কেনা নি, বেটাইগুরে ফোন না দিয়া আমারে ফোন দিয়া, আমি সবটা কইমু। এখন আয় রোগে যাই গিয়ে ঘুমাই, আমার যে পেটো ভুক লাগছে। তুই আমার, মানে, মা সম্মান ওরা। আইরাম ভাইয়া। কবে কাজে দিছলাম। বাবায় মনে মনে আশা করছি রে পুত, তোমারে ঘর গাইট লাগাইতাম। আমি তো ঘরো আছি, আমি গাইট লাগাইতাম। আরে বাবা, খালি ঘরো থাকলে তুমি একলা আছো। কান্দো জুয়াল দে, টানতায় পারবায় নি না, তো বুঝমু নে। বিয়া করাইতাম তোমারে, বিয়া করাইতাম। হায় রে হায়। দেখো, সাইকুয়া ফাংরা, হক্কল কথা কিতা বাঙ্গা কইতাম। না আব্বা, বিষয় হইছে গিয়া, আমি এখন ইতা চিন্তা ভাবনা কররাম না। ইতা আমার দ্বারা সম্ভব নায়। আরে বাবা রে বাবা, তোমার দ্বারা সম্ভব না। বেটাইন্তর দ্বারাও তো বিয়া করা সম্ভব বেটা। তুমি পুরুষ নায় নি, এক মাত মাতো। ছি, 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 ও বেটা। অখন ও নয়া রুয়া টুয়া রইছি, ধান উন ঘরো তুলতাম, কত কাম কাজ আছে বন্ধ, বুঝছো নি? ফিশারিত মাছ মারাইতাম, এরপরে গিয়া গাই কয়েকটা গাবছে, ইতার বাচ্চা কাচ্চা অইবো, আমার মাথাত কত চিন্তা, আব্বা, বাবা রে, বাবা রে, ও এখান কথা কইছো। বেযুক্তির না যুক্তির কথা কইছো। খেতর চাইরটা ধান তুনে চাউল খাইতাম, ও তোমার দ্বারা তুমি খেত কটাই করতে। আর গরুর গেছ তনে আমি টাটকা দুধ পাইরাম একমাত্র তোমার কামর দ্বারা। আর ও পানির মাছ খাইরাম একমাত্র ফুরকি তুমি ফিশারি খান করায়। আল্লায় খাবাইরা। তবে রে বাবা, পড়ালেখা খান যদি করতায় রে বাবা ঠিক মতো নায় নি তে দেখো তোমার বড় ভাইয়াইন্তে যেলা দেশে বিদেশে ঘুররা, ব্যবসা বাণিজ্য কররা, দেখরা, আয়া বেলরা। ওলা তুমিও ঘুরলায় নে, ওলা তুমি ফালতু নিন্দা চক্কর দিলায় নে। বাবা রে, তুমি পড়ালেখা না করিয়া যে কিতা অইছো আল্লায় জানে। আমি চিন্তা করি রে বাবা এখান। বাবা রে, আমি মরা বাদে তোমার কিতা অইবো একমাত্র আল্লায় জানে। আমি তো ও চিন্তায় অস্থির রে পুত, একমাত্র তোমার লাগি। আব্বা, তুমি আমার লাগি চিন্তা করা লাগতো না। আমার ভাত গাছর আগা। দেখো তুমি তুকাইয়া, দাদায় তোমার লাগি যেতা থইয়া গেছলা, উড়িয়া উড়িয়া খাইয়াও যেতা রইছে, ইতা আমার জিন্দেগি যাইবোগি, ইতা শেষ অইতো না। আর ভাই তারা বিদেশর মাটিত, তারা এনো সংসার পাতিলিছইন। ই যে বাট লাগছে, তারা মনে হয় দেশো আইতা না। আর যদি আটে চাইরে একদিন আয়, ও আমারে দেখাত আইতা। আর আমার লাগিও তুমি অত চিন্তা করা লাগতো না। আচ্ছা রে বাবা, আমি খুশি অইছি। আমার বাপে যেতা থইয়া গেছলা, আমি লাড়ি সাড়ি খাইছি। অখন আর চিন্তা তুমিও লাড়ি সাড়ি খাইরায়। ইখান খুশির কথা, আমি বেজার না, আমি দোয়া করি তোমার আরে আওলাদে নানি ভবিষ্যতে অ চিন্তা যাতে ধরিয়া রাখে। আচ্ছা, যা। বাবায় যে হেরে যে এখান কথা কইছলাম, হখান তার উত্তর দেও তে, বুঝছো নি? বুঝছি আব্বা, তবে বিয়া অখন আমি করতাম না। আমার সময় অইলে আমি কইমু নে। দুনিয়ার ই হাল হকিকত হাব ভাব দেখিয়া বুঝলাম যেতা, যে একটা কথা আছে না, জাদু আসতে বিয়া না আর ফুবর ফুতাত গন না। ইতা কিতা কইলে বেটা? ও যে দিছলাম, ও কথা আন কিতা কইলা রে পুত? না রে বা, ইতা কিতা মাতো, ঘর আন্দাই থাকতো নি, আমার বাতি নিবতো কেনে, আমার ফুতা আন্দাই থাকতো না, বাতি জ্বলতো। বাতি তো ভাই সাব তারা জ্বালাইছইন, তোমার ওই চেরাগ অকলে আলো দের। আমি আব্বা অখন বিয়া শাদি হুনো, তোমার যদি কুনু ভাই আইজ করো আর কাইল করো, তুমি বিয়া করো, বুঝছি, 2 দিন আগে করতায় আছলায়, 2 দিন বাদেও করো, যদি ফাই পছন্দ থাকে, সেটা তুই সারা দি বাবারে না হুনাই দিও, যে আমি না লইয়া আইমু নে, তোমারে লইয়া। আমার ফাই পছন্দ নাই আব্বা, আমার সময় আইলে কইমু না। শর্মিন্দা, বাপর সামনে কিলা কইতো শরমে, দেখো চাই, মাথা ঘুরাইয়া পড়ি যার। ফুয়া আমার ই এমনতে ঠিক আছে, এমন এক চিজ অইলো, দেখো চাই, তার টেকা পয়সার প্রতি লোভ নাই, বিদেশর প্রতি লোভ নাই, নারীন্তর প্রতিও লোভ নাই, গাড়ির প্রতিও লোভ নাই। তার রাশি বালা, মাছে ধরা দিছে, গরুয়ে ধরা দিছে, খেতে ধরা দিছে। না, আমার বাবায় কইতা, বলদ জিকা করিয়া ফাইলন চুকা করইন না। আমি যদি কুনুবায় দেখি ফায় পছন্দ অয়, লাতা মারি ধরিয়া বিয়া করাইলিমু, আল্লায় যা করইন। হে রে, ও বেটা, আমি বারে যাইরাম রে। হ্যাঁ, হ্যাঁ। দেখো ইমন ভাই, আমি জানি আমার ইতা কওয়া ঠিক অর না, বাদ দেও, ইতা হুনিয়া কিতা করতায়? হুনো, একটা মাত যেবলা শুরু করছো, শেষ করো। যেহেতু কইছো, বিষয়টা ক্লিয়ার করো। ইমন ভাই, কিতা আর কইতাম, আমার কইতে খারাপ লাগে, তারপরেও কইরাম, যেহেতু একটা তোমার লাইফর কোয়েশ্চেন, জীবন মরণর প্রশ্ন, আমি তো তোমারে কইতে অইবো, আমি যতটুকু জানি। সাদিয়ার লগে আমি ছোট থাকি বড় অইছি একলগে, একই স্কুলো পড়ছি, আর আমার তো খালা ঘরো বইন, আমি তাইরে নিজর বইনর থাকিও বেশি মায়া করি। ইখান তো আমি দেখলাম, তুমরার মাঝে কত মিল। সাদিয়া যেদিন আমার লগে দেখা করাত আইলো, তুমারে লইয়া আইলো। তুমরার মাঝে মিল না থাকলে সাদিয়া কিতা তুমারে লইয়া আয় নি, কও চাই? মিল মানে? খালি তো মিল না, আমরার মাঝে এমন কুনু জিনিস নাই যে একজন আরেকজনর বিষয়ে জানি না। ইমন ভাই, তুমারে আমি কিতা কইতাম, সাদিয়ার প্রত্যেকটা বিষয় আমি জানি, আমার প্রত্যেকটা বিষয় সাদিয়া জানে। তাইর পেটর খবর আমারে না কইলে তো তাইর পেটর ভাতও হজম অয় না। বুঝছি তো, তে কওয়া যেহেতু শুরু করছো, তে কইলাও। দেখো, ইখান আমার লাইফর বিষয়, তুমি ক্লিয়ার করি না কও, তাইলে আমি সামনে আগাইতাম নি না, না, ইখান একটা ডিসিশন নিতে অইবো। প্লিজ, তুমি কিতা কিতা জানো, সবটা একটু ক্লিয়ার করি আমারে কও। না, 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 ইমন ভাই, না, আমি পারতাম না। সবটা পরে তুমাতানর এতদিনর সম্পর্ক, আমি জানি, আমি যদি সব সত্যিটা কই দেই, তে তুমাতানর সম্পর্ক ভাঙ্গি যাইবো। আমার সম্পর্ক ভাঙ্গি দিবো? প্লিজ, প্লিজ তুমি কও, কিতা এমন বিষয় আমরার সম্পর্ক ভাঙ্গি দিবো? প্লিজ না করিও না, কারণ আমার লাইফর বিষয়। প্লিজ তুমি কও না, প্লিজ। কিতা কইতাম, কও চাইন, না থাকউক, কাম নাই ইমন ভাই, বাদ দেও, আমি কইতাম পারতাম না। তুমি যেহেতু কইছো বিষয়টা আমার লাইফর বিষয়, আমি প্রয়োজন এখন ভুল পথ থাকি সরিয়া আইমু। তুমি কও না। ভুল পথ থাকি সরিয়া আইবায়? এছাড়া তো কুনু উপায় নাই। আমি ভুল পথে চলার চাইতে ভুল পথ থাকি সরিয়া আওয়া বেটার না? সাদিয়ারে ভুলতে পারবায় নি? সাদিয়ারে ভুলা কিতা? সাদিয়ারে তো ভুলা লাগবো। সাদিয়ার লগে যদি সম্পর্ক করি আমার ভুল অয়, ভুল পথে যাই, তাইলে তো একটা ভুল পথ থাকি ফিরিয়া আওয়া তো আমার উচিত নায় নি, কও চাই? ইমন ভাই, দেখো, তুমি অনেক সরল সোজা একটা মানুষ, অনেক ভালা একটা মানুষ। তুমি আরো ভালা ফুরি ডিজার্ভ করো। সাদিয়া তুমারে ডিজার্ভ করে না, তুমি সাদিয়ারে ডিজার্ভ করো না। তুমার লগে সাদিয়ারে যায় না। তুমি কত স্মার্ট, সুন্দর একটা ফুয়া, তার উপরে কত ভালা একটা মানুষ। আর সাদিয়া, she is a cheater. দেখো বুশরা, যত কও না কেনে, সাদিয়ার লগে আমার একটা সম্পর্ক আছে। তুমি তানরে আজে বাজে কুনু কথা কইও না, প্লিজ। ইমন ভাই, তুমি হুনতায় নি তাই কিতা করছে? আমি তো হুনার লাগি তুমারে রিকোয়েস্ট কররাম, কও না প্লিজ। তাই জানো নি, আমার একটা সম্পর্ক আছলো 2 বছরর। আমি অলাখান তুমার লগে যেলান তাই দেখা করাইয়া দিছে, আমিও অলান দেখা করাইয়া দিছলাম তাইর লগে। তাই জানো নি কিতা করছে? আমার এগেইনস্টে গিয়া তাই আমার অ্যাবসেন্সে তাই আমার এক্স বয়ফ্রেন্ডর নাম্বার নিয়া অউ ফুয়ার লগে রিলেশন করিয়া আমার কাছ থাকি কাড়িয়া নিছে গি তাই। আর তাই ইখান না তো, তাইর তুমার আগেও আরো দুইটা ফুয়ার লগে রিলেশন আছলো। এখন তুমি কও, ইতা সবটা জানার পরেও কিতা তুমি তাইর মতো ফুরির লগে সম্পর্ক করতায় নি, হে? তাই তুমার লাগি পারফেক্ট। ইয়া মাবুদ, ঘরো কাম আর কাম, কাম আর কাম। কামর লাগি ঘর থাকি বারইতাম পারি না। বাইরে নিয়াও দেখো চাইন, কত সুন্দর গাঁওটারে ঘুরিয়া দেখা যার। আল্লাহ। ভাবি, খাড়াও চাই। কিতা? একটু চাইয়া থাও, একটু চাইয়া থাও। খাড়াও, হুনো। আমার নিজর চউখে যে জিনিসটা দেখলাম। কিতা দেখছো? আচ্ছা, আমারে আগে এখান কথা কও চাই, তুমার ফুরি কই? ও, হুনো, আমার ফুরি বারইয়া গেছে তাইর বান্ধবীর বাসাত। ও তো, ও তো। খিয়ালে মিয়াল এখান কথা আছে নানি, খিয়াল করতায় নানি কও চাই, কিওর বান্ধবীর বাসাত? পার্কো দেখলাম যেমন একটা শিয়ান চাক্কর ফুয়ার লগে বইয়া ইটিস বিটিস করের, আত দি লাড়াচাড়া করের, মাতের, আসের, হাউকার। আমার হুনিয়া যেমন বরদাস্ত আইলো না, আমি ছুটছি তুমার বাড়ির বাইরে, তুমার অকচিন্তা কইতাম করি। হুনো কদরিছ ভাই, হুদার খানাকা মাত মাতিও না। ইয়া, ইয়া। আরো কিগুরে দেখছো কিবান কুন ফুয়ার লগে? এলা, আমার চউখ মিছা নায় গো ভাবি। লগে কিতা কুনু ফুড়ি আছিল নি? না, না, ও তাইও একলা। ও, বুঝিলাইছি। তাইর বান্ধবী বাসাত আইয়া আমার ফুড়িরে লগে লইয়া বারইয়া গেছে। তুমি কইরায় কুনু ফুড়িন লগে নাই, তে তুমি ভুল দেখছো। আহা, রাখো, ফুড়িন আমি দেখছি, আয় আবেলা বাক্কা দেখছি। হয়তো ইগু কান্দাতনে পড়ি গেছে। আর তুমার ইগু ছাড়া আর আমি আর কেউরে চিনিও নি না। হয়তো লগে থাকতো পারে, তুফরিয়া আটের। ও তুমার ওগুরে দেখছি, হুনছি, চিনছি, এর লাগি তো আমি আইছি তুমার গেছে। ভাইসাব, তুমার দেখার ভুল। আমার ফুড়ি নানি, ই ধরনর মানুষও নায়। যুদি কুনুখানো যাওয়ার অয়, তে আমারে তাই কইয়াউ যায়। তো বান্ধবীর লগে যাইতো, তো আমারে কইয়া গেছে। তাই পার্কো যাওয়ার অইলে তো আমারে কইয়া গেলো অনে। আমারে তো ফালাই দিছো অখন গুল্লাত। চিন্তার বিষয়। আচ্ছা, খাড়াও। আমি দেখছি, আমার চউখ মিছা নায়, আমার চিনা মিছা নায়। তবে এখান কথা, তুমার ফুড়ি বাড়িত আওয়া বাদে তুমার ফুড়িরে জিকাইও চাই যে হাছানি গো, তারে তুই একটু জিকা করিও যে হাছানি, ওলা কুনাখানো গেছলে নি, গেলে কুনু গফ উফ করছস নি, তখন মনে অয় কথাখান স্বীকার আইতো পারে। আচ্ছা ভাইসাব, ও তো আপনে কইছইন না নি আমি ফুড়ি আইয়ালে জিকাইতা। জিকাইতা, অয়। কুনু সমস্যা নাই, আমার ফুড়ি আইয়ালে দরকার অইলে আমি জিকাইমু। অয়। তবে এখান কথা। আচ্ছা। আপনার গেছে একটা অনুরোধ করি। কিতা? আপনে যে দেখছইন, মিছা তো অবশ্যই, হাছাও যুদি অইয়া থাকে নানি, আল্লার দোয়াই, ইতা মানষরে কইয়েন না। আমার ফুড়ি নানি শিয়ান অইছে, বিয়া দেওয়া লাগবো, দুই দিন বাদে এসে বিয়া দিতাম পারতাম না, আপনে রটাইয়া ছাড়ি দিবা আস্তা গাঁও। না, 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 কেনে আমারও একটা ভুল আছে। কিতা? আমি গিয়া একবার মাতাইতাম আছলাম, মাতাইলে তখন ফুড়িয়ে আমারে দেখিয়া একটা সাক্ষী অইগেলো নে, তখন একটা আমি তুমার গেছে আরো শক্ত অইয়া হুকাইয়া মাততাম পারলাম না। এখন আমি তো গিয়া মাতাইছি না, অইলো গিয়া সমস্যা। আর ফুড়িয়ে তো আর আমারে দেখছে না, অইলো গিয়া বেড়া। আচ্ছা ভাইসাব, মনো করো ফুড়িয়ে আমারে না কইয়া ডরাইয়া বলা কইছে না। আচ্ছা। গেছে গিউ বলা। আচ্ছা। ইখান আর মাতার দরকার কিতা? হ্যাঁ। দেখিয়াও না দেখার ভান করি থাকলে কিতা অয়? সতর্ক করতায়। ইজাত সতর্কর আমার কুনু দরকার নাই। আমার ফুড়ির উপরে আমার 100% বিশ্বাস আছে। আমার ফুড়িয়ে এমন কুনু বেড়া মাছে ফলো ভাঙ্গে, হ্যাঁ? আমি না কইলাম, আমার ফুড়ি ই ধরনর মানুষ না, আমার বিশ্বাস আছে, আমার ফুড়ি এমন কুনু ঘটনা ঘটাইতো না। আচ্ছা, গদন, আমার ভুল অইছে কইয়া। তুমার ফুড়ি গাঙ্গেদি যাউক না, সাঙ্গেদি যাউক, পাহাড়েদি যাউক না, তুরেদি যাউক, আমার আর দেখা বিষয় না। ই ফালাইরায় কিতার লাগি, আমি একটা জিনিস বুঝলাম না। আচ্ছা, ভাবি। আচ্ছা, দিব না, ভাবি, তুমার লগে আমার দুশমনি নি কও চাই? আমি তুমারে বালা কথা কইরাম। তুমার ফুড়ি আর আমার ফুড়ি একটা নি গো, কও চাই? ফুড়ি বাতিজি থাকতো গো, সাইড দিয়া লড়ি। ভাইসাব, শরীলো আত দিয়া মাতিও না। ইয়াল্লা, এই বুলে আত পড়ি গেছে। মাই গো মাই, এতে দেখছো না। এই গো মাই, এই গো মাই, মাই। ছি, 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 ছি। মন মিজাজটা কত বালা লইয়া বারইছলাম, মিজাজটারে মানুষটা নষ্ট করি ফালাইলো। আসলে মানুষটা মনো করছিলাম বুড়ো, দিন দিন মানুষ অইবো, ই যে মনো মানুষ অইয়া খাড়া অইছে। ই তো পরের মাত ছাড়তেও পারে না। বারইছলাম মনটারে লইয়া অখান কইছলাম ফ্রেশ অইবো, বালা মতে ফ্রেশ করাইছে। আমার ফুড়িরে বুঝি দেখিল তো নারাজ ফুয়ার লগে মাতে। ছি, ছি, খালি পরের মাত, খালি পরের মাত। আমি একটা জিনিস বুঝলাম না, আমি কিতা এমন দোষ করছি তুমার লগে যে তুমি আস্তা ধরি আমার লগে মাত কথা ছাড়ি দিছো, যোগাযোগ করা বন্ধ করি দিছো? আমি তুমারে মাতাইয়ার। যে মানষে তার ক্লোজ বান্ধবীর লগে বেইমানি করতে পারে, ক্লোজ বান্ধবীর সম্পর্ক নষ্ট করতে পারে, তার মতো নিচ মনর মানুষ আর অইতে পারে না। ই ধরনর নিচ মনর মানুষর লগে আমি সম্পর্ক রাখি না। তুমি বান্ধবী বলতে তুমি কার কথা কইতে চাইরায়? কারে আমি নষ্ট করছি? কার লগে বেইমানি করছি? কেন? তুমি ভুলি গেছো নি? ভুলি গেছো নি তুমি বুশরার সম্পর্ক নষ্ট করছো তাইর বয়ফ্রেন্ডর লগে? হ্যাঁ? বুশরার সম্পর্ক? বুশরার সম্পর্ক কেউর লগে আছে করি আমি তো জানি না, কিন্তু তুমি জানো কিলা? আমি জানি কিলা? আমি শুধু ইখান জানি না, আমি আরো জানি আমার লগে তুমার সম্পর্ক অইবার আগে আরো দুইজনর লগে তুমার সম্পর্ক আছে। তুমি কিতা মাতরায়, বুঝিয়া মাতরায় নি? এরে হুনো, আমার লগে নাটক আর সিনেমা করাত যাইও না। আমি মনে প্রাণে একজন মানুষরে খুব বেশি বালা পাইছলাম, আর অউ মানুষটা অইলায় গিয়া তুমি। আদারো আমার কেউর লগে কুনু সম্পর্ক আছিল না। তুমি ইতা যেতা মাতরায়, আন্তাজি মাতরায়। যাই হোক, তুমার লগে ইতা লইয়া বুঝাপড়ার সময়ও নাই, সুযোগও নাই। আমি যা বুঝার বুঝিলিছি, আমার রাস্তা আমি দেখিলাইছি। তুমার রাস্তা তুমি দেখিলাইছো মানে? মানে কিতা কইতে চাইরায় তুমি? তুমি কিতা অন্য কেউর লগে সম্পর্ক করছো নি? কিতা মনো অয়? তুমি ওতা করবায় আর তুমার একজনর লগে সম্পর্ক আছিল, ইতা জানার বাদে আমি তুমার লগে সম্পর্ক রাখমু? আমি আমার রাস্তা দেখিলাইছি, আমি একজনরে ভালা পাইছি। হ্যাঁ? এরে, ঠিক আছে, তুমি যখন আরোজনে মন দিলাইছো, আমি তো ইন থাকি মন তুমার ফিরাইয়া আনতে পারতাম না। তবে আমার একটা কথা, যে মানুষটার লগে তুমি সম্পর্ক করছো, অউ মানুষটার নাম অন্তত একটা বার আমারে কও, প্লিজ। তুমারে কইতাম না নি? হুনো, আগে আমি তুমারে কিচ্ছু লুকাইছি না, আমার মনর কথা তুমারে সব সময় কইছি, কিন্তু অখন থাকি আমি তুমারে কিচ্ছু কইতাম না, কারণ তুমি ইতা হুনার বাদে তুমি আমার ক্ষতি করবায়। আমি চাই না তুমি আমার কুনু ক্ষতি করো। ও, নাম কইতায় না? ঠিক আছে, কুনু অসুবিধা নাই, তুমি আমারে নাম কওয়া লাগতো না। তবে একটা কথা মনো রাখিও, যেই মানুষটা তুমার লগে সম্পর্ক করছে, এই মানুষটারে আমি যেলাউ আমি তুকাইয়া বার করমু। তবে আমার লাগিও নায়, তুমার লাগিও নায়, মানুষটা কে জাস্ট জানার লাগি। খুঁজিয়া বার করবা, তুমার অত কষ্ট করি খুঁজিয়া বার করা লাগতো না। তুমার যেহেতু জানার অত ইচ্ছা, তাইলে কই, ই মানুষটা তুমারও পরিচিত। আমার পরিচিত? আমার পরিচিত মানুষটা কে? সে খুব ভালা মানুষ, তার মনটা খুব ভালা। আমি তুমার কাছ থাকি ই মানুষর সম্বন্ধে প্রশংসা শুনার লাগি আমি তুমারে কইছি না, আমি কইছি ই মানুষটার নাম অন্তত আমারে কইতায়, নামটা কও। নাম বুশরা, তুমার বাড়ি। বুশরা? বুশরা আমার অত বড় ক্ষতি করছে? বুশরা তুমার ক্ষতি করছে না, বুশরা আমার উপকার করছে। বুশরা খুব ভালা একটা। বুশরার মতো মেয়ে আমার মনে হয় না এই যুগে পাওয়া যায়। তুমি জানো না বুশরা কত বড় বেইমান, তুমি জানো না। তুমি খামোখা ভুল বুঝরায় আমারে। তাই তুমার হুনো, আমি তুমার সম্পর্কে সকলটা জানি। দয়া করি বুশরার সম্পর্কে কুনু খারাপ কথা কইও না, প্লিজ। ইমন! বুশরা, বুশরা আমার অত ক্লোজ বান্ধবী, তাই আমার অত বড় ক্ষতি করলো। আমার লগে লগে থাকিয়া অত বড় ক্ষতি তাই আমার কিলাখান করলো। এর লাগি তো তাই ফোন আইলেও মোবাইল লইয়া হরি যায় আমার সামনে থাকি। ইদানিং তাই আমার লগে দেখাও করতে চায় না, তাই আমার লগে মাততেও চায় না। আমি যা বুঝার বুঝছি। হারামজাদি মাইলে নেউরি খালি মানষর ঘরো যায়। রাইত পাইলে। সাদিয়া, কই, তুমি দি আমারে কুনতা জানাইলায় না। কিতা জানাইতাম? অখানও জানাইতা, আমি তো আমার মনর ভাব আদান প্রদানর কথা কইলাম, মনর কথা তুমারে কইলাম, তুমি আমারে কুনতা কইলায় না। হইও তো দেখি, তুমি এন লগে এন লগে পার্কো যাইরায়, রেস্টুরেন্টো যাইরায়, তুমার মতো করি চলরায়। হুনো রে বা জেড ইসলাম ভাই, এমনেও মন মিজাজ বালা নায়। ইতা হুদার খান আলতু ফালতু মাত মাতিও না, তুমি তুমার পথে যাও চাই কুনবায় যাইতায়। ঠিক আছে, অসুবিধা নাই, আমি যাইমুগি। তবে তুমার মনর মাঝে যে উচ্চবিলাসী স্বপ্ন, তুমি যে বড় গাছর ডাল ধরি ধরি আটরায়, বাইরায়, ফাতায় ফাতায়, বুঝছো নি? তুফান আইলে কিন্তু সাদিয়া, অউ বড় গাছে দিও যায়, হুরু গাছ টিকও বাঁচিয়া থাকে। আর অতার লাগি হুরু হুরু গাছাইন তো রিফিউজির লতে বর করিয়া, হে তার অনু আশ্রয় লইয়া অই থাকে, তার আর আরাইবার ডর নাই। জেড ইসলাম ভাই, তুমার সব মাত কথাও ঠিক আছে, কিন্তু ইতা যেতা মাতরায় না, ইতা সম্পূর্ণ ভুল মাত মাতরায়। ইতা প্রেম ভালোবাসাত নানি, আমি তাত কুনতাতো নায়। আমার যে মা, তুমি তো আমার মারে খুব বালা করি চিনো, তাইন আমারে খুব চউখে চউখে রাখইন। যুদি খালি ইতা হুনতে পান নানি, তে তাইন আমারে কাটিয়া একবারে পিস পিস করিলিবা। ইতা আমতু মাত কথা মাতিও না। মানছি, তুমার মা গরম, অতার লাগি তো আমি তুমার তান বাড়ি মুখায় যাই না। তাইন আমারে দেখলেউ মনো করইন যে মনো কয় তুমারে দেখা লাগি গেছি। আর আরোখান কথা কই, অউ যে গরম বাইটিয়া যে সময় বেশি টাইট খাইয়া ছিড়ে নানি, ছিড়া বাদে ফালর গরু যে সময় আখতা ছাড়া পায়, দেখো তো সব তাত মুখ দেয়। মানে কোম্পানির মাছ বেশ পানিত পড়লে যেলা খালি টাপুর টুপুর করে। আমি খবর পাইছি, সাদিয়া, এর ভিতরে তুমি কয়েক ঘাটর পানি খাইয়া আছো। আচ্ছা, জেড ইসলাম ভাই, তুমারে তো আমি কইছি, তুমারে তো আমি নিরাশ করছি না। যে সময় আমি আমার মনরে বুঝ দিতাম পারমু, আমি অউ সময় তুমারে জানাইমু। হ্যালো, তুমি দয়া করি আমার রাস্তাখানতা ছাড়ো, আমার যাইবার পথ দেও। অয়, তুমি তুমার মনরে বুঝ দিয়া বাদে তুমি আমারে জানাইবায়। অইবো পুত আর ডাকবো বাপ, তউ যাইবো মনর তাপ। একটা কথা মনো রাখিও সাদিয়া, কলা চুলাইলিলে ইগু আর বিকে না। অইছে রে বা ভাই, মুখখানতা বন্ধ করো। কইলাম তো আমি জানাইমু। হরো, আমার রাস্তা দেও। যাও, যাও, জানাইও, আমি কিন্তু অপেক্ষাত থাকলাম। লুকাই লুকাই থাকবায় কত, যাইবার তুমার জাগা নাই। 4 দিন বাদে এমনেউ মোরে ডাকবে নে গো হাই। নাই বুঝছি, তবে আমার অখন তো ইতা অখনতা ভালা লাগে না। আচ্ছা, তোরে তো কইলাম আমারে খবর কইতে, ইখান দি কইলে না। ইয়া আল্লাহ ভাইসাব, কিতা খবর কইতাম? সোনায় তো কোট খাইলিছইন। ই কিতা কর? কোট খাইলিছে? কুন হোটেলো? কিতা ভিডিও বানাইছে নি? লিংক দে আমারে। জি না, ইলা কিচ্ছু নায়। তাইনর বান্ধবী, ক্লোজ বান্ধবী, তাইনর প্রেমিকরে পটাইলিছে। বান্ধবী? বাহ, রে, ঘরর শত্রু দেখা যায় না বিভীষণ। ভালা অইছে। অখন আমার একটা সিদ্ধান্ত আমি লইছি রে। তাই যেবলা অত আতারে ফাতারে মুখ দিছে, আমিও দেখলাম আটিয়া আটিয়া ইনো লাভ অইতো না। কারণ যে মানুষ আমার নায়, যে চায় না আমারে, তারে নিয়ে আমারে, আমি তো রে ভাই বেজাগাত ফাড়া মারিছি। আপনে বেজাগাত ফাড়া দিলাইছইন? মানে বুঝছি না ভাইসাব, একটু বুঝাইয়া কউক্কা। বুঝাইয়া কইমু তোরে, অখন কওয়া যাইতো নায়, কওয়ার সময় আইলে কইমু। তবে আমার লাগি দোয়া করিস। আমিও তুকাইয়া দেখলাম চিন্তা করি, কারণ মন মিললে মেলা, না মিললে একলা একলা। যেছাতাউ থাকউক, আমার মন দিলাইছি, আর এই মানুষটা আমারে চায়, আমারে ভালা পায়। ও। তারে লইয়া আমি সুখে থাকমু। আচ্ছা, বুঝছি, বুঝছি, আপনে মন অন্য বায় দিলাইছইন। দিলাইছি। ও কিতা করতা, আর কতদিন অপেক্ষা করতা? এক গাঙ্গো বড়ি বাইতে বাইতে বিরক্ত লাগে না নি? না, না, বিরক্ত লাগার কথা, কারণ টেপ ফালাইলাম অত সুন্দর করি আধার দিয়া, অখন যদি মাছে খায় না, বারকুয়ায়ও খায় না, তাইলে তো আরো গাঙ্গো যাওয়া লাগবো। যদি দুষ তো আর আপনার নায়, যে খাইছে না তার দুষ। তবে আমি এই জিনিসটা হুনিয়া বড় খুশি অইছি, ময়না যে কোট খাইছইন, অখন বুঝবা আমি কি জিনিস আছলাম তানর জীবনে। ভাইসাব, একটা পরামর্শ দেই আমি আপনারে, মনো কিচ্ছু নেইন না যেন, আপনে অখন পাত্তা উত্তা দেইন না যেন, এমনেউ তাইন ঘুরি আইবা। হবা, প্রেম তো করছি এখান, কিন্তু মানুষর অনেক প্রেমর কাহিনী নিজর চউখে দেখছি, জানি। তবে আইলে একবারে নাও করতাম নায়, আটাইমু। কানায় লাঠি একবার আড়ায়, বাদরবার ফাড়িয়া বয়। একটা কথা আছে না নি, যে একবার খাইছি কানো বাড়ি, আর না যাইমু বামন বাড়ি। তাইন যত আমার পিছে আটইন না কেনে, কুনু লাভ হবে না। জি আচ্ছা ভাইসাব, আপনে আপনার অভিজ্ঞতা কামো লাগাউক্কা, আমি ছোট মানুষ, আমি তা বুঝি উঝি না, আমি অখন যাইগি। না, না, যাওয়া লাগতো। আর আরেকটা জিনিস। আম্মা নি? কিতা বেটি? ই কয়টা দিন ধরি আমি খিয়াল করি দেখরাম, খানি বনি গোসল আসল অকলতা তুই বাদ দিলাইছস, ঠিক মতো খাইতেও চাস না। আগে তো যাক, আমি খাইছি নি, ঔষধ ঠিক মতো চলের নি, রান্দা বাড়া কররাম নি, কাপড় চোপড় ধোয়া আছে নি, সারাটা ঘর ধরিয়া রাখতে। এখন তুই তোর খিয়াল রাখতে পারে না। কিতা অইছে বেটি? আম্মা, আমি তো আমার নিজরও অখন ধরিয়া রাখতে পারাম না, আর ঘর সংসার তোমারে কেমনে ধরিয়া রাখতাম আম্মা? মাঝে মধ্যে আমার মনে অয় আম্মা, আমি দূরে কুনুখানো যাই, যেন কেউ নাই, একবারে নিরিবিলি একলা থাকতাম মন চায়। সাদিয়া, ইতা কি জাতর মাত মাতস? অতা মাত ধরি এখন পারবে নি? নিজর শরীলে দি একবার চা। ই কয়টা দিন ধরিয়া তোর মুখে দি চাওয়া যার না। আম্মা, আমি আমার শরীলে দি চাইতাম কিলা আম্মা? আমার নিজর মানুষে আমার অত বড় ক্ষতি করলো আম্মা। মানে? কে তোর ক্ষতি করছে? আম্মা, বুশরারে আমি কত বিশ্বাস করতাম আম্মা। তাই আমার অত কাছর মানুষ, এতে আমার লগে অনেক বড় একটা বেইমানি করছে আম্মা। আম্মা, তোমার কাছে আমি একটা জিনিস লুকাইছি, আমি তোমারে কইছি না। কিতা রে পুত? ক চাইন আম্মারে ক। না কইলে শান্তি পাইতাম না রে পুত। মারে ভাঙ্গিয়া ক, কিতা অইছে? আম্মা, আমি একটা ফুয়ারে খুব বেশি ভালা পাইতাম। কে? বুশরারে লইয়া গেছলাম, ও ফুয়ার লগে পরিচয় করাইছলাম। বুশরা আমার লগে বেইমানি করিয়া ও ফুয়ার লগে সম্পর্ক করিলাইছে আম্মা। ইয়া ডাকাতি রে, ই ফুরিটার বিবেকে একবারও কাঁপলো না নি যে তাইর বান্ধবীর? ছি, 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 ছি। আম্মা, ও ফুয়ার আশা, ও ফুয়ার আশা করি করি জেড ইসলামে কত আমার পিছে ঘুরাঘুরি করছে। আমি যে ইদ্রিস ভাইর ফুয়া, জেড ইসলামর কথা কইরে? এখন কিতা অইছে? আমি জেড ইসলামরে পাত্তাও দিছি না, কিন্তু এই মানুষটা আমার লগে অত বড় বেইমানি করবো আম্মা, আমি বুঝছি না। আসলে কিতা কইয়া তোরে সান্ত্বনা দিতাম গো মাই, আমি কিচ্ছু বুঝরাম না। হুন গো মাই, বেটি কুলো জন্ম লইছস, কষ্ট দুঃখে জীবন। একটা কষ্ট পাইলা করি যে তুমি হকলতা ভুলিয়া নিজর শরীলর কথাও ভুলি যিবায়, নিজর জীবনর কথা ভুলি যিবায়, যৌবনর কথা ভুলি যিবায়, ইটা ভুল। এমনও আছে, ই ঠগা খাইয়া বইরি লইতো নায়। তুমি আগেদি চিন্তা করা লাগে। এর থাকি বালা কিছু তো থাকতো পারে বেটি। আম্মা, আমার কপালো বালা, আমার কপালো বালা নাই গো মাই, আমার কপালটাও ফাটা। আর নাইলে নিজর মাইনষে আমার লগে অত বড় বেইমানি করতো পারে নি আম্মা? যতটা দিন যতটা মানুষরে বিশ্বাস করলাম আম্মা, প্রত্যেকটা মানুষে আমার লগে বেইমানি করছে আম্মা। আমার এখন আর কেউর প্রতি কুনু অভিযোগ নাই। ও দেখো চাইন, তোর লগে মাতো লাগি আমি ভুলি গেছি। হে বেটি, এক কাম কর চাইন, আমিও ভাত খাইছি না। গরম পানি বওয়াইরাম, গোসল কর, টেবুলো ভাত লইরাম, এক লগে মা ফুড়িয়ে বইয়া ভাত খাইবি। এর বাদে পড়িয়া নানি একটা ঘুম দিবে, ঘুম দিলে সবটা মাইন্ড উইন্ড পরিষ্কার অইবো। বেকার মাত মাত। এরে, এরে, তোমার আল্লাহর দোহাই। এরে, এরে, না, আমি বিয়া করতাম না। না, না, আমি বিয়া করতাম না। না, না, তোমার আল্লাহর দোহাই, আমার দৌড়াইও না। না, আমি বিয়া এ বেটা, খাড়া, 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 খাড়া। আমার ফুয়ারে, আমার ফুয়ারে, বউ, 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 খাড়া, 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 খাড়া। আমার ফুয়ারে দৌড়াইরায় কিতা লাগি? কিতা অইছে রে তোরে, বেটা দৌড়াই? বিয়া করা লাগবো। খাড়া রে, এরে, আব্বা, তুমি ইতা বুঝতায় না। বুঝার করো, বুঝা। তুই আমার খাড়াও, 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 খাড়াও। তুই বুঝদার না, আমি বুঝদার। তুই আমারে জন্ম দিছস না, আমি তোরে জন্ম দিছি। আমার কথা আমি বুঝতাম না। আর বেটা তোরে দৌড়াইতো কেনে? তুই আমার ফুয়া, এ? এরে আব্বা, ই মাতো তুমি হামাইও না। কইলাম নু, ই বিষয় তুমি বুঝতায় না। এই জেড ইসলাম, তোর বাপে কেনে বুঝতা না? বয়সে কিতা বুড়া অইছইন, নি না বাতাসে বুড়া অইছইন? তাইন বয়সেও বুড়া অইছইন, তুই বাঙ্গিয়া কইলা। ভাইসাব, আপনার ফুয়ারে কউক্কা, এই মুহূর্তে বিয়া করবো কিনা না? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। কিতা মাতো আর কিতা অয়? কও বিয়া করবো নি না করতো না, না বিয়াত রাজি অইবো না অইতো না। কিতা মাতো? এ বেটা, আমি কিচ্ছু বুঝলাম না রে বাবা। তুই কস কিচ্ছু বুঝতাম না, হি বেটিয়ে কয় বিয়াত রাজি অই যা। আমি কুনতা বুঝলাম না, আমারে তুই কিচ্ছু বুঝাইয়া ক বেটা। হ্যাঁ? ইয়া আল্লাহ রে, সোনা মাই, তোমার মুখখান বন্ধ করো। এমনেও তুমি দৌড়াইরায় গল্লা এটা লইয়া, বুঝছো নি? তোমার দৌড়ে ভাগরাম। অখন বাজানোর তো গল্লা। যদি তানরে ইতা কই, তাইলে বুঝো নি আমার পিঠিত একটা মাটি পড়বো করি। তুই কইতে নাই নি আমারে? বাজান, এক কাম করো। আয়ো বাড়িত যাও তুমি, আমি তোমারে বাড়িত গিয়া রান্না বান্না বুঝাইমু। বাড়িত গিয়া অইতো নায়, অনো কওয়া লাগবো, তোর বাপরে অনো জাগাত কও বইয়া। আচ্ছা, আচ্ছা গো বইন, আমারে কও চাই, কিতা অইছে? আমার ফুয়ায় যখন আমারে কইতো চার না, তুমি আমারে বিষয়টা বুঝাইয়া কও, আর না আমি বাড়িত যাইবার আগে আমি অশান্তির মাঝে পড়ি যিমু। তুই কইতে না তো, তে আর আমি কইরাম। ভাইসাব হুনউক্কা, আপনার ফুয়ায় অত দিন আমার ফুড়ির পিছে পিছে আটছে, খালি আমার ফুড়িরে কইছে এখান কথা দিতো, হে বুঝি বিয়া করলে আমার ফুড়িরে সুখে শান্তিতে রাখবো। আমার ফুড়িয়ে কিতা কইছে জানোইন নি? আমারে একটু সময় দেও, আমি বুঝিয়া জানাইরাম। আচ্ছা, আচ্ছা, বুঝলাম। তে, ই দৌড়াইরায় কিতা লাগি? আব্বা, কইলাম নু, তুমি ইতা বুঝতায় না। তোমারে এক সময় আমি বাদে বাঙ্গিয়া কইমু নে। বুঝার করো, বুঝা। তুলি অখান ফাটাই ফালাই দিমু, তুই টাস করি একটা মাতিয়া কইলাম। নিরাই আনাবা তুই বাইটা কইলাম। কি বুঝা আলা তাইন আইছইন। আচ্ছা গো ভাবি, কিতা অইছিল বাদে? এর বাদে কিতা অইছে জানোইন নি ভাইসাব? কুনু এক ক্ষেত্রে মনো করো আমার ফুড়ির মন মিজাজ বালা নায়। এখন আমার ফুড়িরে বালা হে পাইছে, পাইয়া দেখা অওয়ার বাদে আমার ফুড়িয়ে উঠিয়া কইছে, আমার ফুড়ি বুঝি বিয়াত রাজি। রাজি অওয়ার পরে তো রাজি অইছে, বিয়া করতে রানি এখন তুই। হে উঠিয়া এখন ডাইরেক্ট না করি দে। তে অখন আমি কয় গুরে বিয়া করতাম? হ্যাঁ? তে কিতা বা? আমি অখন কিতা করতাম? তান ফুড়ির ঘরে ঘরে আটতে আটতে, তান ফুড়িয়ে তো আমারে কুনু পাত্তা দিল না। আচ্ছা। তে আমি কিতা বেকার থাকতাম নি? আমি ও বাড়ি সগির ঘরো কামলা ফুড়ি এগু নানি, বাক্কা সুন্দর সুন্দর। ও ওগুর ঘাটো আইতো বাসন উসন দেওয়া, তো আমি তাইর লগে মাতি মাতি, ও তাইর লগে আমার একটা টান অই গেছে। ও গত কয়দিন আগে আমি তাইরে কথা দিছি, বুঝলা, যা, তোরে আমি বিয়া করমু নে। ও তে আমি কিতা করতাম অখন? আমি তোরে খাবাইলাম, আমি তোরে ফাললাম, আমি তোরে জন্ম দিলাম, আমি তোরে বড় করলাম। হে রে, আমার একটা চাহিদা পায় পছন্দ আছে নানি, তুই যে গিয়া বেল্লা রে, ও খাও সগিনার লগে প্রেম করি। কদরিস ভাই। আমি অখন কথা লাইছি, আমি অখন কিতা করতাম? কদরিস ভাই, তুমি ওরো। তুমি নাই, আমি আগে দেখি। শুনো, হুনো বা। হারামজাদা। আই তোমার, আই তোমার হারামজাদা। দেখরায় নি, কত বড় সাহস, হি? এই ফুয়া তো আস্তা একটা বাদ ফুয়া, হি? না, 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 আমার ফুড়িরে আমি বারবার বুঝাইছিলাম, আমার ফুড়িয়ে তো বুঝছে না, ইটা বাটপার ফুয়াই। না, এখন আর ইটা করলে অইতো নায়। আমার ফুড়িরে বুঝাই বাজাইয়া নানি, দূর দূরান্তত কুনু আনো বিয়া ঠিক করি দিতে অইবো। গুলাম তুয়া। যদি কুনু সময় আমার বাড়ির এসনা খেসনা দেখি, আড্ডি গুড্ডি ভাঙ্গিয়া গুড়া গুড়া করি ফালাই দিমু। না, না, আমি তো তোরে এই কইছি, বুসরা। ভার্সিটি যখন ওপেন অইব, আমি অবশ্যই তুমরারে সব নোট এই বুসরা। আচ্ছা, আমি তোরে বাদে এই বুসরা, তোরে আমি কোন সময় থাকি ডাকরাম? তুই দেখি আমার ডাক হুনস না আইলে? কি কইছে কো? আমি হুনছি না, ফোনে মাতাত আছলাম। ফোনে মাতাত আছলে? তার মানে তুই হুনছস না? না। আমি যত সময় ধরি তোরে ডাকরাম। কিতা অইছে? ইলান সিরিয়াস তুই আইয়া মাতরে কিতা? What happened? হ্যাঁ? সিরিয়াস অইতে না কিতা করতাম? তুই আমার এত ক্লোজ বান্ধবী অইয়া তুই আমার এই অত বড় ক্ষতি করলে কিলা? আমি? আমি কিতা ক্ষতি করছি? তুই কিতা ক্ষতি করছস মানে? তুই এমন বাটে বাং ধরে লাগে যেন তুই বাঁচা মাছটা উল্টে খাওয়া তুই জানোস না। তুই অত বড় বেইমানি আমার লগে তুই কিলা করলে? অত বড় গাদ্দারি কিলা করলে তুই আমার লগে? কাম অন, কিতা করছি? কিতা করছস মানে? ইমনের লগে তোর কিতা? ইমনের লগে তোর কিতা? কিচ্ছু না, just friend. Just friend? Just friend? আমি যতটুকু জানি যে ইমনের লগে তোর সম্পর্ক আছে। তুই আমার বান্ধবী, তুই আমার অত বড় ক্ষতি করলে কিলা? ও হ্যালো, হুনো, তোর লগে যদি হে হ্যাপি না থাকে, হে যদি সুন্দর একটা ফুরি চায়, তুই তার লগে যাস না তো। আমি তার লগে যাই না? না। তুই যাস, তুই যাস গতিকে লাগি তুই অখন, আমার সবচেয়ে বড় ভুল অইছে গিয়া ইমনের লগে তোরে পরিচয় করানি। পরিচয় করানি অইছে গিয়া আমার সবচেয়ে বড় ভুল। কেনে ভুল অইতো কিতার লাগি? হে মনো করছে অতদিন অন্ধ আছলো, এখন মনো করছে যে আমি হজাগ অইছি, চউখর জ্যোতি ফিরি আইছে, এর লাগি হে এখন তোরে থইয়া আমারে দেখছে, এর লাগি আমার লগে রিলেশনশিপ কন্টিনিউ করে। That's it, nothing else. বুসরা, তুই কিন্তু বিষয়টা কিন্তু তুই ঠিক কররে না। এখনো সময় আছে, তুই ইমনরে ছাড়ি দে। আমি কেনে ছাড়তাম? আমি কেউরে ধরিয়া রাখছি না। তুমার ইমন, তুমি যদি ধরিয়া রাখতে না পারো, তে অখন আমার কিতা করার আছে? তুমার ইমনরে আমি ছাড়িয়া দিছি, তুমার যদি ভালা লাগে তুমি নেও, যদি ভালা না লাগে ছাড়িয়া দেও, আমি কেউরে ধরিয়া উড়িয়া রাখছি না। তোরে আমি সবচেয়ে বেশি বিশ্বাস করছিলাম, মনো করছিলাম তুই আমার খুব একজন আপন মানুষ, কিন্তু তুই যে আমার অত বড় ক্ষতি করবে আমি কল্পনাও করছি না। তাও ওই আবার একটা মেয়ে অইয়া আর একটা মেয়ের ক্ষতি। আমার সবচেয়ে বড় ভুল অইলো গিয়া, আমি আগেও কইছি, ইমনের লগে পরিচয় করানিটা তোর সবচেয়ে বড় ভুল অইছে। তোরে আমি কেনে বিশ্বাস করতে গেলাম? তোরে এমন বাটে বিশ্বাস করলাম যে তুই আমার সব স্বপ্ন একবারে চুরমার করি দিছস। আপন? আপন কইরে নি তুই আমারে? তুই আমার কুন দিনর আপন রে? তুই আমার আপন আছলে নি? আচ্ছা, মানলাম আমি তোর আপন। আমি যদি তোর আপন অই, তে দুশমন কে? মনো আছে নি 2 বছর আগর কথা? না ভুলি গেছস? না মনো করাইয়া দিতাম? না বুসরা, আমি তোর ক্ষতি করছি না, বরঞ্চ তোর আত থাকি অউ ফুয়ারে বাঁচাইয়া দিছি। তুই কিতা প্ল্যান করছিলে? তুই তো প্ল্যান করছিলে পয়সাওয়ালা ফুয়া দেখিয়া ফুয়ার কাছ থাকি টেকা পয়সা খাইতে। আমি তোরে এই সুযোগ দিছি না। ভুল, তুই ভুল, তুই আমার ক্ষতি করছস। এখন ক্ষতি করিয়া নানি ইকটারে নাটক সাজাইরে, নাটক সাজাইয়া নানি কথাটা একবারে ঘুরাইলাইরে। আমি যদি নাটক সাজাই, তাইলে তুই কিতা করছস? তুই তো কম করছস না, তুই সিনেমা করছস। আমি রিভেঞ্জ নিছি। তুই রিভেঞ্জ নিছস না, কিলা নিলে আমারে অখানতা বুঝা চাই। আমার মানুষ তুই কাড়িয়া নিয়া তুই কিতা বুঝাইতে চাইরে? তুমিও আমার মানুষ কাড়িয়া নিছো, আমিও সেইম ওয়েতে তুমার মানুষ কাড়িয়া নিছি। তুই কিন্তু আমারে ভুল বুঝরে, তোর ভুলটা একদিন অবশ্যই ভাঙবো, কিন্তু সেদিন তুই পস্তাইবি। বুসরা ভুল বুঝে? নো ওয়ে হানি, বুসরায় কুনুদিন ভুল বুঝে না। যা জানে সব জানিয়া হুনিয়া তারপরে মাতে, হের আগে মাতে না। আমি তোর লগে কিচ্ছু মাততে চাইরাম না, তুই কই যাইতে যাগি। তুমার ইমনরে আমি ধরিয়া রাখছি না, আর ইজাত ফুয়ারে ধরিয়া রাখার আমার অত শখও না। অন্য ফুরির বয়ফ্রেন্ড লইয়া আমার টানাটানি করার কুনু ইচ্ছাও নাই। তুমার ইমন তুমার আছে, যদি পারো নিও গি, আর নাইলে ইতা বিষয় আমার দরকার নাই। আমি তোরে দিলাইছি, বুঝছস নি? তোরে দিলাইছি, তুই রাখিলাইস ইমনরে। যে মানুষ আমারে চিনছে না, আমার লগে বেইমানি করছে, হি মানুষ তোর লগে বেইমানি করতে সময় লাগতো না। ভাইসাব, আখতা ধরি খবর দিয়া পাঠাইলা, কিতা, কুনু দরকার নি? দরকার। হুনো গো বইনা, আগর তিতা হেষর মিঠা বালা। এক গাছো বড়ই ধরে দর্শনে এটাই। আমার ফুয়ারে মাতাইস না। আমার ফুয়ার মন অনে অন্য মাথা চলে গেছে। বিয়া শাদি করতো নায়। তুমার ইগুরে সাতাইছে, ত্যক্ত করছে কদিন। মনো কুন্তা নিও না। এক কাম করো। উপযুক্ত বেটি বাটিজি, ফুয়া পাংরা, বেশ বেশি দিন রাখতে না, ইটা সময় অওয়া মাত্র বিয়া শাদি দিলাইতা। তাও আবার একটা ফরজ কাজ। জি ভাইসাব, ইখান ঠিক আছে। আমার ফুয়া আবার তো বিয়া শাদি করতো না, তোমার অগুরে কুনুবায় দিলাও বালা নৌশা দেখিয়া। তুমি আবার মনো করিও না যে আমি ওই যে হনো দেখছি, হনো দেখছি করি, কিন্তু আমার নিজর মুখে শিকার ইটা। তোমার ফুরি কিন্তু দশজন তনে আলাদা, বাছা এগু ফুরি কিন্তু। ইখান ঠিক কথা কইছইন ভাইসাব, তার বাদেও ফুরির মতর উপরেদি তো আর যাইতাম পারতাম না। হয়, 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 হয়। আপনে আর খবর দেওয়াইছইন, আমি আরো মনো করছি না জানি কুন খুশির খবর কইবা, তবে ই যে কথা কইলা, ই কথার তো আর কুনু উত্তর নাই। খুশি রইল নে, খুশি রইল নে। অনে এখান কথা আছে না নি? যার বিয়া তার খবর নাই, আর পাড়া পড়শি ঘুম নে। আমার ফুয়ায় রাজি নায়, বিয়া করতো নায়, তার মন অন্য মতাত রয়ে গেছে। আমি নিজে বাপ অইয়া মাতাইছি, শরম পাই গিয়া। ফুয়া অখন তার মতও নাই, খালি যে তোমার ইগুরে বিয়া করতো না, ইলা কুনতা না, হে বিয়াও করতো না। আচ্ছা ভাইসাব, ঠিক আছে, ঠিক আছে, ইখান আপনার কওয়া যে ফুরি শিয়ান অই গেছে, বিয়া শাদি তো দিতে অইবো। আপনার ফুয়ার যদি বিয়া করার মত থাকে না, কেউরেও কইরা বিয়া করার মত না, সমস্যা নাই, আমার ফুরি আমি বিয়া দিমু নে। তে ভাইসাব, আমি এখন যাইগি। বইন গো, এখান কথা কই, ইখানো তুমি জোর চালাইও পারতায় নায়, আমিও জোর চালাইয়া পারতাম না। কেনে জানো নি? লেখরায় লেখছইন না। হায়াত মউত রিজেক, ইগুলা অইলো গিয়া নানি আল্লার গেছে সন্ধান। কে কেনে গিয়া থাকতো, কে কেনে গিয়া খাইতো, কে কেনে গিয়া ঘুমাইতো, কে কার ঘরো যাইতো, কে কার ঘর তনে কারে আনতো, ইটা একমাত্র আলিমুল গাইব আল্লাহ তাআলায় কিন্তু ফয়সালা করি রাখি দিছইন। ইনো জোর জবরদস্তি করিয়া কুনু কাম অইতো না। অতএব আমার গেছেও লাগের, ইনো কিন্তু তোমার ফুরি আর আমার ফুয়া কিন্তু জুড়া নায়, এর লাগিও মানে আগ তনে সিগনাল করের, বুঝছো নি এগুলা? আচ্ছা ভাইসাব, ঠিক আছে, আপনার সব কথা তো হুনলাম। হয়, হয়। তে এখন আমি যাইগি। আচ্ছা। আর এখান কথা কইতাম আছলাম, যদি আমার ফুরির বিয়া শাদি লাগাই দেই, আচ্ছা। তে আমার তো ময় মুরব্বি কেউ নাই, ইখান তো বালা করি জানো। হ্যাঁ। আপনারে যেন পাই। ই কিতা কও? একবারে চিনিপান তনে ধরিয়া একবারে ফুরির 2.5 আত পর্যন্ত লাগাইয়া আমারে তুমি পাইবায়। একবারে যেনো যেখানো লাগে, বওয়া লাগে, মাতা লাগে, যাওয়া লাগে, আমি আছি। আচ্ছা ভাইসাব, আমি যাইগি। আচ্ছা। আসসালামু আলাইকুম। চা ফুটা খাওয়ানি উচিত। জি না। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অতীত তো অতীত, আমি অতীত আর মনো করতাম চাই না। যেটা গেছে গি গেছে। তুমারে পাওয়ার পরে তুমারে আমার ভালা লাগছে, এর লাগি তুমার লগে আমার রিলেশনটা কন্টিনিউ আছে, কন্টিনিউ থাকবো। তুমারে নিয়া আমি স্বপ্ন দেখরাম, তুমারে নিয়া আমি অনেক কিছু আশা করি। বাট সাদিয়া তো আমারে ভুল বুঝে, তাই আমারে অন্য চউখে দেখে। তার উপরে আজকে তো তাই আমারে থ্রেটও দিছে, আমার লগে দেখা অইছিল তাইর আজকে বিকালে। পরে? তাই আমারে রাস্তার মাঝে ওপেন থ্রেট দিছে, খুব মিসবিহেভ করছে, আমার বাদ লাগছে। তারপরে আমিও মুখর উপরে কনফিডেন্টলি কইছি, কইছি, "ইমন তোর, যদি ইমনরে তুই নিতে পারস, আমার প্রবলেম নাই, আমি ইমনরে ধরিয়া বান্ধিয়া রাখছি না। ইমন যেটা বালা মনো করবো, হে ওটাউ করবো। আর যদি তাইন মনো করইন আমি তান লাগি পারফেক্ট, অবভিয়াসলি আমার লগে থাকবো। আর যদি মনো করইন যে তুমি তাইর লাগি পারফেক্ট, তে তুমি তাইর লগে থাকবায়।" দেখো, সাদিয়ার লগে সম্পর্ক অওয়ার পরেউ আমি বুঝতাম পারছি তাইর লগে আমার সম্পর্ক কন্টিনিউ করা যাইতো না, কারণ তাইর লগে আমার মনর মিল নাই। তুমার লগে যদি সম্পর্ক নাও অইতো, তার বাদে তাইর লগে সম্পর্ক আমার টিকলো না। আর তুমারে পাওয়ার পরে তো অবশ্যই তুমার লগে আমার সম্পর্ক অইছে, তুমার লগে সারা জীবন আমি সম্পর্ক রাখতাম চাইরাম। অখন কে থ্রেট দিলো, কে কিতা কইলো, ইখান হুনিয়া তো তুমার আমার লগে সম্পর্ক কুনু সময় ব্রেকআপ অইতো নায়। ঠিক আছে, তুমার কথা হুনি আমার বালা লাগছে। প্রত্যেকটা মেয়ে তো চায় এই ধরনর লাইফ পার্টনার থাকুক। তারপরে একটা জিনিস আমি তুমারে কইয়া রাখি, আমি নানি কুনু সময় কেউর দয়ায় বাঁচিয়া থাকতে চাই না। আমি ইতা জিনিস টোটালি বালা পাই না। আমার কুনু বিহেভে যদি তুমার কুনু সময় মনো অয় যে আমি ভুল করছি, তুমি আমারে ডিরেক্টলি কইও, বা ইন ফিউচারে যদি তুমি আমার লগে থাকতে না চাও, তুমি আমারে ডিরেক্টলি কইতে পারো, আমি তুমার লাইফো থাকতাম না, আমি তুমার লাইফ থাকি হরিয়া যাইমু। তুমি আমার জীবন থাকি কুনু সময় যাইতায় নায়, তুমি আমার শেষ ভালোবাসা। আমি তুমারে কয়েকবার কয়েক লাখান পরীক্ষা করি দেখছি, তুমি সব দিকে পারফেক্ট। তাইলে প্রশ্নই উঠে না আমার জীবন থাকি তুমারে হরাইয়া দেওয়া। Thank you, thank you so much. আমি ওটাউ চাইছি যে তুমার চউখো আমি পারফেক্ট অইয়া থাকতাম, তুমার মুখ থাকি আমি অউ কথাটাউ হুনতাম চাইছি। আর আরেকটা কথা আমি তুমারে ক্লিয়ার করি, দেখো, আমি তোমারে সত্যি কয়দিনে খুব বেশি লাভ করিলাইছি। এখন যদি তুমি আমারে কোনোদিন কষ্টও দেও বা কোনো কারণে যদি আমার লগে বেইমানিও করো, আমি তোমারে ছাড়িয়া যাইতে পারতাম না। ইমন, আমি তোমার অইয়া থাকতে চাই। সত্যি কইরায়নি? সত্যি কইরাম। তাইলে তোমার আতটা দেও। তাইলে তো কোনোদিন তুমি আমারে ছাড়িয়া যাইতায় না। কোনোদিন তোমারে আমি ছাড়িয়া যাইতাম না। তাইলে তুমি সব সময় যে গানটা গাও, গানটা গাও না। আচ্ছা, ঠিক আছে। তুমি দূরে আছো, দূরে থাইকো, কাছে আইসো না, আমার মায়ায় পড়া যায়। একজন আরোজনর কি হাত ধরিয়া রোমান্টিকতা চলের। মানুষ মানুষর লগে কিলা বেইমানি করে? মায়া হয় না। একজনর ভালোবাসা আরোজনে কাড়িয়া নিয়া কেমনে সুখী হয়? আমার মায়ায় পড়া যাইবা বন্ধু রে।